সিলেটর দক্ষিণ সুরমার চণ্ডীপুলো ইজতেমা লইয়া দুই পক্ষর উত্তেজনা শেষ অইছে। প্রশাসনর কর্মকর্তা আর রাজনৈতিক নেতা অকলর চেষ্টায় দুইও পক্ষ সমঝোতাত আইছইন। সমঝোতা করিয়া শুক্কুরবার এশার নমাজর বাদে দোয়া করিয়া ইজতেমার কাম শেষ করছইন তাবলিগর সাদপন্থী অকলে। অতা লইয়া হারাদিন সাদ আর জুবায়েরপন্থী অকলর মাঝে আছিল খেছা উত্তেজনা। তান তাইন যাতে কুনু কাম বাড়াইতা না পারেন, অতার লাগি পুলিশও আছিল অ্যালার্ট। দক্ষিণ সুরমার বদিকুনাত সাদপন্থী অকলে শুক্কুরবার দোয়ার কথা কইয়া 3 দিনর ইজতেমার প্রস্তুতি লওয়া শুরু করইন। ই খবর পাইয়া তবলিগ জামাতর জুবায়েরপন্থী অকল উছলি যাইন। দোয়ার অনুমতি লইয়া 3 দিনর ইজতেমা করাত না দেওয়ার ঘোষণা দেইন তারা। শুক্কুরবার বিয়ান 11টার দিকে আল্লামা নুরুল ইসলাম অলিপুরিয়ে সাদপন্থী অকলরে ইজতেমা করতে না দেওয়ার ঘোষণা দিয়া বিপুল সংখ্যক মুসল্লি লইয়া চণ্ডীপুল গিয়া অবস্থান নেইন। ইবায়দি জুবায়েরপন্থী অকল চণ্ডীপুল আইচ্ছইন ই খবর পাইয়া সাদপন্থী অকলেও কইন, "আর বইয়া থাকছো কিতার লাগি? যেতা অয় অইবো, সামনে দিয়া আগুয়াও," কইয়াউ তারা মোটরসাইকেল লইয়া বদিকুনা থাকি চণ্ডীপুল দিয়া আওয়া শুরু করইন। ই সময় পুলিশে বুঝতো পারে দুইও পার্টিয়ে কাম বাড়াই দিবা। অউ সময় তারা দুইও পার্টিরে যার যার জাগাত আটকাই দেয়। বাদে দক্ষিণ সুরমার খুজারখোলাত তবলিগ জামাতর দুইও পক্ষরে লইয়া বৈঠকো বইন জেলা প্রশাসন, পুলিশ প্রশাসন আর আওয়ামী লীগর আগর সাংগঠনিক সম্পাদক অ্যাডভোকেট মিসবাউদ্দিন সিরাজে। দুই দফা বৈঠক করিয়া সাদপন্থী অকল এশার নামাজ বাদে দোয়া দুরুদ পড়িয়া ইজতেমা মাঠ থাকি যাইতেগি রাজি অইন। তারা রাজি অওয়ায় জুবায়েরপন্থী অকলও ঠান্ডা অইযাইন।